서늘한 새벽, 마른 바람이 산골짜기를 휘감았다. 도리의 발 밑에선 낙엽이 자꾸만 으스러졌다. 15살, 아직은 앳된 얼굴이지만 그의 등에는 어른도 힘겨워할 만큼 커다란 보따리가 매달려 있었다. 가난하게 태어났지만 도리는 단 한 번도 기죽지 않고 열심히 살아갔다. 아버지는 지병으로 고생하시고 어머니는 밤새 길쌈을 해도 동생들에게 밥 한 끼 제대로 먹이기 힘든 현실을 견디며 살아왔다. 오늘도 도리는 이른 새벽, 가족 모두가 잠든 틈을 타 고갯길을 올랐다. 등에 맨 보따리에는 어머니가 손수 짠 옷감, 아버지가 깎아준 나무 인형이 담겨 있었다. 도리의 꿈은 평범했다. 가족이 따뜻한 방에서 배불리 먹고 웃음 짓는 것이다. 그러나 꿈조차 쉽지 않은 세상이었다. 도리야, 이 아비가 미안하구나. 아버지, 그런 약한 말씀 마십시오. 소인이 꼭 돈을 벌어오겠습니다. 도리야, 이 옷감은 귀한 것이니라. 잘 팔아보거라. 그리고 몸 조심해야 한다. 어머니, 염려 마십시오. 안개가 자욱한 산길. 도리의 가슴에는 알 수 없는 불안이 맴돌았다. 그때 어디선가 짙은 비린내가 코끝을 찔렀다. 도리의 심장은 요동쳤다. 숲속에서 신음소리가 들렸다. 도리는 조심스레 나아갔다. 나뭇가지 틈 사이로 희미한 형체가 보였다. 낡은 도포를 입은 양반이 피투성이가 되어 쓰러져 있었다. 주변에는 부서진 장신구와 금속 조각, 그리고 피가 흥건했다. 양반은 숨을 몰아쉬며 간신히 입을 열었다. 얘야, 이 주머니와 서책을 홍 의원께 반드시 전해다오. 저들의 손에 넘어가면. 도리는 두려운 마음으로 대답했다. 예, 예. 그의 손에 얹혀진 것은 묵직한 주머니와 비단에 쌓인 서책이었다. 양반은 도리의 손을 꼭 쥔 채 숨을 거두었다. 도리의 온몸에 한기가 퍼졌다. 눈앞에서 죽음을 처음 본 도리는 그대로 얼어붙었다. 그때 어디선가 발소리가 들려왔다. 숲길 너머 검은 복면의 사내들이 모습을 드러냈다. 여기 냄새가 진동하는군. 저 아이, 뭔가 들고 도망치는 것 아니냐? 확실하게 잡아. 서책이 사라지면 우리 모두 죽는다. 도리는 숨이 멎는 것 같았다. 보따리를 껴안은 채 혼신의 힘을 다해 뛰기 시작했다. 짙은 안개, 미끄러운 낙엽, 뒤에서 쫓아오는 사내들의 거친 숨소리와 발자국 소리. 도리는 마치 짐승처럼 숲을 헤치며 달렸다. 복면 사내들의 목소리가 점점 가까워졌다. 도리는 바위 뒤에 숨었다. 가슴이 미친 듯이 뛰었다. 이 근처다. 도리는 숨을 죽였다. 두 손에 쥔 주머니와 서책이 땀에 젖었다. 복면 사내들은 근처까지 다가왔다. 그러나 도리가 깔아둔 낙엽 더미에 한 명이 미끄러져 넘어졌다. 이놈 어디에 숨었느냐? 찾기만 하면 가만두지 않겠다. 도리는 그 틈을 타 다시 달렸다. 숨이 찰 때마다 가족들을 떠올렸다. 내가 여기서 죽는다면 가족은 누가 지키나? 도리는 작은 계곡을 건넜다. 발이 미끄러져 물에 빠졌지만 품에 든 서책과 주머니만은 놓지 않았다. 잠시 뒤 복면 사내들이 계곡 건너편의 모습을 드러냈다. 이놈, 그 물건만 내놓으면 살려주겠다. 도리는 대답하지 않고 다시 산길을 올랐다. 이미 손과 무릎은 상처투성이가 되고 옷은 진흙에 젖어 있었다. 밤이 되자 도리는 작은 동굴에 몸을 숨겼다. 손에 쥔 금은 보화 주머니와 서책을 바라보며 갈등에 휩싸였다. 이걸 아버지의 약값과 가족들의 끼니 해결을 위해 쓸까? 아니면 정말
홍 의원에게 전해야 하나? 도리는 잠들지 못하고 밤새 동굴 입구를 지켜보았다. 바람 속에서 복면 사내들의 목소리가 귓가에 맴돌았다. 동이 틀 무렵 도리는 다시 걸음을 재촉했다. 계속되는 추적에 몸은 지쳤고 마음은 두려움과 갈등으로 무거웠다. 고개 너머 작은 마을이 보였다. 도리는 장터로 들어가 옷감과 인형을 팔았다. 하지만 사람들은 도리의 떨리는 손, 창백한 얼굴을 보고 수군거렸다. 저 아이 뭔가에 쫓기는 듯한데 무슨 일이 있는 것 아니야? 도리는 장터 뒤편에서 서책을 다시 펼쳐보았다. 그 안엔 약재 거래, 독초 목록, 그리고 관리들의 이름까지 빼곡했다. 이 비밀이 저놈들 손에 들어가면 영원히 묻힐지 몰라. 그 순간 복면 사내 한 명이 장터 어귀에 나타났다. 여기 있다. 뒤따르는 발소리에 도리는 다시 도망쳤다. 장터를 가로질러 좁은 골목으로 숨 가쁘게 달리고 또 달렸다. 어느새 도리는 마을 외곽의 폐가에 몸을 숨겼다. 복면 사내들은 코앞까지 쫓아왔다. 이놈, 서책을 내놓지 않으면 네 가족까지 해치겠다. 도리는 눈을 질끈 감고 생각했다. 어떤 상황이 와도 가족만은 지켜야 한다. 그는 폐가의 창문을 박차고 언덕 아래로 몸을 내던졌다. 몸이 구르고 돌에 부딪혀 피가 났지만 그는 멈추지 않았다. 며칠을 산속에서 헤맸다. 먹을 것도 마실 물도 거의 없었다. 금은 보화는 목숨을 연명하는데 아무 쓸모가 없었다. 그러던 중 작은 산사 아래를 지나던 도리는 약초를 캐던 한 노인을 만났다. 노인은 다정하게 말을 건넸다. 얘야, 어찌 이리 초췌하냐? 도리는 망설이며 힘없이 대답을 했다. 소인 도망치다. 여기까지 오게 되었습니다. 노인은 자신의 약방으로 데려가 따스한 죽 한 그릇을 내주었다. 도리의 눈에는 눈물이 고였다. 노인은 따뜻한 미소를 지으며 말을 이어갔다. 나는 홍 의원이라 한다. 네가 쫓기게 된 사유를 털어놓아 보겠느냐? 도리는 망설이다가 주머니와 서책을 내밀었다. 홍 의원은 서책을 넘겨보더니 놀란 목소리로 말을 한다. 아니, 이것은 이 나라를 뒤흔들 만한 증거로구나. 이 금은 보화도 모두 부정한 돈이니 반드시 조정에 돌려야 한다. 도리는 고개를 떨구며 소인은 가족만을 생각했사옵니다. 이것을 어떻게 해야 할지 너무 두려웠사옵니다. 네 마음이 옳았으니 그 용기에 부끄러워 말거라. 이제부터는 내가 함께 하마. 그러나 홍 의원의 산사에도 복면 사내들의 그림자가 드리웠다. 밤이 되면 도리는 작은 창가에 앉아 두려움과 싸웠다. 며칠 뒤 홍 의원은 도리와 함께 한양으로 올라갈 채비를 했다. 도리는 여전히 불안했다. 한양으로 향하는 길, 밤마다 수상한 사내들이 뒤를 밟았다. 홍 의원은 재빠르게 지름길을 택했다. 낮에는 보따리를 지고 밤에는 홍 의원 품에 기대며 잠시 눈을 붙였다. 어느 날 밤 도리는 창밖을 내다보다 복면을 쓴 사내들이 객주를 애워싸는 모습을 보았다. 도리는 두 주먹을 불끈 쥐며 마음을 진정시킨다. 이 모든 것을 끝낼 수 있을까? 홍 의원은 도리의 어깨를 다독인다. 두려워 말거라. 네가 지킨 이 진실이
곧 모두를 구할 것이다. 복면 사내들은 한밤중에 홍 의원이 머무는 객주를 포위했다. 도리는 잠결에도 그들의 낮은 속삭임과 칼날이 스치는 소리를 들을 수 있었다. 저 아이와 의원만 제거하면 모든 것은 원래대로 돌아간다. 내가 창문을 깨고 들어가겠다. 조용히 끝내야 한다. 도리는 홍 의원의 품에 안겨 손에 땀이 흥건히 찰 정도로 서책을 꼭 쥐고 있었다. 복면 사내는 문을 부수며 들어온다. 서책을 내놔라. 내놓지 않으면 네 목숨도 없을 것이다. 홍 의원은 도리를 감싸 안으며 도리야, 절대 이 손을 놓지 마라. 도리는 속으로 이를 악물며 속삭인다. 이제 그만 도망치고 싶다. 하지만 내가 물러서면 모두가 위험하다. 마침 고을을 순찰하던 포졸들과 복면 사내들이 대치하고 있었다. 창문 너머로 칼이 번뜩였다. 복면 사내 한 명이 창문을 넘어 들어오려는 순간 포졸이 고함치며 칼을 뽑아든다. 멈춰라. 거기 당장 서지 않으면 용서치 않겠다. 짧은 격투 끝에 복면 사내들은 하나둘 붙잡혔다. 하지만 그중 한 명이 마지막 힘을 다해 도리를 노리고 달려들었다. 내 놈만 사라지면 이 세상에 진실은 없다. 도리는 홍 의원의 품에서 벗어나며 호주머니에 숨겨왔던 작은 돌멩이로 사내의 발등에 던졌다. 사내는 비틀거린다. 이놈이! 그 틈에 포졸이 사내를 덮쳤다. 마침내 도리와 홍 의원은 무사히 살아남았다. 홍 의원은 도리의 손을 꼭 잡는다. 네가 아니었다면 이 진실은 영영 어둠에 묻혔을 것이다. 도리는 숨을 몰아쉰다. 소인은 그저 도망치지 않고 지켜야 할 것을 지켰을 뿐이옵니다. 한양에 도착하자 홍 의원은 곧장 조정에 상소를 올렸다. 왕은 직접 서책과 금은 보화가 들어있는 주머니를 받아들었고 분노에 찬 목소리로 경노했다. 이토록 천인 공노할 짓을 한 자들이 이 나라에 있었다니. 모두를 잡아들여 백성 앞에 그 죄를 밝히라. 조정은 순식간에 소용돌이에 휘말렸고 관원들 사이에는 두려움과 분노가 뒤섞였다. 다음 날 왕은 복면 사내들과 연루된 관리들을 모두 잡아들이고 도리와 홍 의원은 왕 앞에 불려갔다. 네가 끝까지 이 진실을 지킨 덕에 백성들이 더 이상 고통받지 않게 되었노라. 내 너의 정직과 용기를 잊지 않겠다. 도리는 고개를 깊이 숙인다. 전하, 소인은 그저 가족과 이웃을 생각했을 뿐이옵니다. 이 모든 것은 백성의 힘이옵니다. 허허허. 왕은 금은 보화와 서책을 모두 국가에 귀속시키고 도리의 가족이 다시는 굶주림과 두려움에 시달리지 않도록 나라가 직접 도리네를 보호할 것을 명했다. 홍 의원은 조정의 총애를 받았고 도리는 마을로 돌아갈 수 있었다. 도리가 돌아온 마을은 완전히 달라져 있었다. 장터에는 환호와 박수가 넘쳤고 아이들은 도리 곁을 떠나지 않았다. 어머니는 도리를 꼭 안고 흐느끼며 눈물을 삼킨다. 도리야, 그 긴 밤을 어찌 견뎌냈느냐? 어머니, 이제 두려움도 어두움도 모두 지나갔습니다. 이제는 우리 모두 따뜻한 방에서 웃으며 살 수 있을 것입니다. 아버지는 손을 떨며 도리의 어깨를 토닥였다. 이 아비가 널 자랑스럽게 여긴다. 네가 우리 모두를 구했구나. 마을 사람들은 도리를 칭송했다. 마을 촌장은 도리에게 말한다. 도리야, 내가 장터에서 보여준 정직함과 용기는
이 마을의 자랑이란다. 도리는 예전과 다름없이 보따리를 지고 산길을 오간다. 하지만 이제는 누구보다 더 당당하게 장터 한복판을 가로질렀다. 어둠이 짙게 내려앉은 밤, 마을은 고요했다. 그러나 도리의 마음은 불안으로 가득 차 있었다. 며칠 전 복면 사내들 중 한 명이 옥에서 탈출했다는 소문이 돌았다. 도리는 식구들이 모두 잠든 뒤에도 창가에 앉아 밤하늘만 바라보고 있었다. 바람 끝에 섞인 낯선 인기척, 도리는 귀를 곤두세웠다. 어둠이 깔린 마당 저편, 누군가가 낮은 숨소리를 죽이며 다가오고 있었다. 도리는 속삭인다. 아직도 끝나지 않았단 말인가? 저 어둠 속에 뭔가가 분명히 있다. 조용히 칼을 들고 마당을 나섰다. 발밑에 자갈이 살짝 구르는 소리에 어둠 너머 그림자가 움찔했다. 누구요? 여기서 어정거리면 가만두지 않겠소. 순간 담장 너머에서 복면 사내가 뛰어올랐다. 내 놈이 내 인생을 망쳐놓고도 태어나구나. 도리는 한치도 물러서지 않았다. 이제 그만하시오. 진실은 이미 세상에 다 드러났소. 더는 아무도 해칠 수 없소이다. 복면 사내는 날렵하게 도리를 향해 달려들었다. 둘은 마당 한복판에서 맞붙었다. 사내의 칼끝이 도리의 옷자락을 스쳤고 도리는 뒤로 물러나며 숨을 골랐다. 사내는 포기하지 않았다. 내가 모든 걸 잃었다. 널 죽이지 않고는 이 밤도 끝나지 않는다. 도리는 식구들을 지키고자 더 단단히 칼을 쥐었다. 싸움 소리에 마을 사람들이 등불을 들고 하나, 둘 모여들었다. 촌장이 외친다. 이놈이 또 나타났구나. 모두 함께 힘을 모으세. 마을 남정네들이 몽둥이를 들고 사내를 포위했다. 사내는 마지막까지 저항했으나 결국 힘을 잃고 붙잡혔다. 도리는 숨을 헐떡이며 온몸에 땀을 흘린다. 이제 진짜로 모두 끝났다. 마을 사람들은 도리를 안심시키며 악인을 관아로 끌고 갔다. 도리는 그제야 긴장을 풀고 소리 없이 밤하늘을 올려다보았다. 별빛 아래 더 이상 두려움은 없었다. 세월이 흘러 도리는 홍 의원의 제자가 되어 마을의 작은 한약방을 열었다. 가난한 이들에게 약을 나누고 아이들에게 꿈을 심어주었다. 가족은 배불리 먹고 마을은 평화와 신뢰로 가득 찼다. 밤이면 도리는 마당에 나가 별빛을 올려다보았다. 이제는 내가 세상에 받은 은혜를 돌려줄 차례인가? 내 삶이 누군가의 희망이 된다면 그것으로 조카도다. 별빛 아래 도리의 미소는 마치 한겨울 끝에 피어나는 봄꽃처럼 따뜻하고 단단했다.